หรือญาติโยมสามารถรับฟังตางออนไลน์ได้ตี้ radio10.prathong.net 7382 โดยทุกท่านสามารถโทรเข้ามาฮ่วมในช่วงต๊ายรายก๋านได้ตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 วันนี้เฮามาปะกั๋นแหมช่วงเวลาวันนึ่ง ซึ่งช่วงนี้นั้นก็เข้าสู่ฤดูฮ้อนอย่างสมบูรณ์ ต๋ามตี้เปิ้นได้ประกาศของกรมอุตุนิยมวิทยาก็ดี ได้ประกาศขึ้นมาเมื่อบ่กี่วันตี้ผ่านมานี้ ว่าประเทศไทยของเฮานั้นเข้าสู่ฤดูฮ้อนแล้ว ความร้อนรุ่มย่อมดับได้ด้วยน้ำอันเย็นฉ่ำ ต้าน้ำตี้เฮาเดินผ่านไปผ่านมา เฮาหันน้ำเหมืองก็ดีตี้ใสสะอาดบริสุทธิ์สมัยก่อน เฮาก็มักจะลงไป สุมาเต๊อะ เอาแข้งเอาขาหย่อนลงไป เอาแขนของเฮาไปซ่วยวักน้ำขึ้นมาล้างหน้า ซ่วยหน้าซ่วยต๋า มันเย็นสบาย ก็ทำหื้อเฮานึกเถิงบรรยากาศภาพเก่าๆ สมัยตะก่อน ต๋อนตี้เฮานั้นได้ผ่านมาอยู่ประมาณได้สัก 30-40 ปี๋ แต่ภาพเหล่านั้นก็อยู่ในความทรงจ๋ำของเฮา และบ่มีวันตี้จะปิ๊กปอกคืนมาได้ เพราะว่าสิ่งตี้ล่วงไปแล้วบ่สามารถกลับคืนมา สาธุชนญาติโยมทุกท่าน ความร้อนรุ่มตางจิตใจ๋ของเฮาตี้มันเกิดขึ้น องค์สมเด็จพระผู้มีพระภาคเจ้า ได้ทรงแนะนำ แถลง ชี้แจง จักจวน และบอกกล่าว หื้อกับหมู่เฮาเจ้าข้า ได้อยู่กับน้ำธรรมกำสอน เพื่อเอาน้ำธรรมกำสอนเหล่านั้น มาล้างจิตล้างใจ๋ของเฮา ซ่วยจิตซ่วยใจ๋ จิตใจ๋ก็จะได้เย็น สังเกตง่ายๆ บ่ต้องหยังนักหนาปาป้าน ต๋อนนี้ศรัทธาญาติโยมลองนั่งลง และหลับต๋าลง ตั้งใจ๋ฟังน้ำฟังธรรม เอาใจ๋ของเฮาไปต๋ามกระแสแห่งธรรม เฮาจะหันว่าจิตใจ๋ของเฮานั้นมันเกิดความชุ่มฉ่ำเย็นใจ๋ เฮาละความสนใจ๋รอบข้างไปก่อน ถ้าสิ่งเหล่านั้นบ่มีความสำคัญอย่างนักหนาปาป้าน แต่อันไหนถ้าหากว่าเฮาก่ำลังขับรถขับลาอยู่ อันนี้ก็ต้องประคับประคองรถของเฮาไป ก่ำลังลุกนึ่งข้าวเป่าไฟก็ต้องผ่อฟืนไฟหื้อดี อันนี้ก็ต้องแบ่งใจ๋ตวย ญาติโยมตังหลาย โลกของเฮานี่เร่าร้อนไปด้วยความโลภ ความโขด และความหลง โลกของเฮาสมัยบ่าเดี่ยวกับสมัยตะก่อนต่างกั๋นนัก แต่เฮาก็ต้องอยู่กับปัจจุบัน เฮาบ่สามารถตี้จะปิ๊กปอกคืนไปในยุคนั้นสมัยนั้น เฮาอาจจะเกยป่อยกำกึ๊ดกำหันของเฮาล่องลอยปลิวไปสู่ส่วนอดีต หันภาพเก่าๆ สมัยตี้ถนนหนตางยังเดินด้วยควาย จูงควายกั๋นออกไป เสียงดังโละละโละละ ออกจากฮั้วตี้ทำด้วยไม้ แล้วก็เฮาก็จะออกกั๋นไป ตี๋นเฮาก็เปื้อนขี้ควายกั๋น แต่เฮาก็บ่เป๋นโรคหยังสักอย่าง ตี๋นเฮาเป๋นแผล เอาขี้ฝุ่นพุกเหีย เอาน้ำลายถมใส่เหีย ก็หายได้ ปากั๋นเลี้ยงงัวเลี้ยงควาย ถ้าเวลามีขนุนเหียหน้อย มันเมินไหนจะมีรถ เตื้อก็เป๋นรถอีแตน เตื้อก็เป๋นรถเครื่องเก่าๆ เหียกั๋นนึ่ง พอผ่านเข้ามาแล้วนี่ขี้ฝุ่นนี่มันดึงมุ่งมุ่ง ปุ้นมันไปเกาะไปติดอยู่กับใบไม้ ดูสีมันเหมือนจะเป๋นธรรมชาติเก่าๆ มีต้นเลา ตี้เฮาปากั๋นไปเด็ดไปหักเอามาแป๋งสะลีตี้นอน มีหญ้าต๋องก๋ง ตี้เฮาปากั๋นเอามาแป๋งเป๋นยูไม้กวาด สำหรับทำความสะอาด ระหว่างนั้นเวลาเฮาเดินไปต๋ามขนุนลูกรังมีบ่าหินบ่าแห่ เฮาก็จะปะหญ้าสาบเสือ หรือบ้านเฮาฮ้องว่าหญ้าเวียงวาย ดอกเวียงวายนั้นเวลาลมต้อง หรือตั๋วเฮาไปโดน มันก็จะปลิวไปต๋ามสายลม ดูงดงามเหลือเกิน ผ่อข้างตางต๋ามนาของเฮานั้น ช่วงไหนตี้มีข้าว ช่วงนั้นก็จะเขียวชอุ่ม แต่ช่วงไหนตี้เปิ้นเก็บเกี่ยวข้าวไปแล้ว เฮาก็จะหันว่าตอเฟืองนั้นมันปรากฏ ถึงแม้ว่าตอเฟืองปรากฏ แต่เฮาก็จะหันว่าเมื่อมีความเย็นหรือฝนหลงฤดูมายามใด เปิ้นฮ้องว่ามรสุม เฮาก็จะหันว่ามีหญ้าเบ่งบานขึ้นมา บ่ว่าจะเป๋นหญ้ากระต่ายจ๋ามก็ดี บ่ว่าจะเป๋นดอกไม้บางชนิดน้อยๆ ตี้แมงผึ้งมันมาบินตอมหอมเหมือนกับกลิ่นของน้ำผึ้ง อันนี้มันอยู่ในความทรงจ๋ำของหมู่เฮา แล้วเวลาหน้าแล้งมาเฮาก็ปากั๋นเปียขบก เปียเสียมกั๋นออกไป ไปขุดเอาปู ปูหน้าแล้งนี่มันลำ เพราะว่ามันมันดี ยามหน้าแล้งใก้เข้ามา บ่าเดี่ยวนี้เดือนมีนาคม ใก้จะเมษา ก็ไปเซาะน้ำผึ้งน้ำมิ้นกั๋น เกาะต๋ามตี้ต๋ามตางแล้ว มันได้มามันจะมาหวานถูกอกถูกใจ๋ วิถีจีวิตของเฮาในยามแล้งก็ปากั๋นไปไล่ต้อนงัวต้อนควายปิ๊กปอกคืนบ้าน ปากั๋นได้ฟังเสียงของฮอกดังกั๋นโละโละละละ มันจะมามีความสุข เฮาปากั๋นเข้าบ้านเข้าจอง ขนาดว่าปากั๋นเปิ้นตำน้ำพริกต๋าแดง แล้วก็นำเอาผักขี้เหล็กมาลวก แล้วก็ปากั๋นมากิ๋น ก็มันยังมาลำดีแต๊ดีว่า อี่แม่ปากั๋นไปซ่อน แล้วก็ได้ปลากัดมา และอี่ปี้ก็ปากั๋นไปหักเอาหน่อก็ดี หรือบางเตื้อก็ปากั๋นไปเก็บเอาผักดำลั่วมาก็ดี หรือผักไม้ไส้เคือต๋ามหอบต๋ามฮาวบ้านของเฮา บ่ว่าจะเป๋นผักปังก็ดี หรือว่าผักแคบก็ดี เอามาแก๋งมาใส่กั๋น กิ๋นแล้วเปิ้นก็เอาฮาตี้เปิ้นได้มาจากก๋านซ่อนนั้นเนาะ นะ มาเป๋นก๋านถนอมอาหาร บางเตื้อก็เอามาแก๋งใส่ผักเหล่านั้น มันยังมาลำดีแต๊ เฮากิ๋นเฮาอยู่อย่างอี้ มันก็ลำเหลือแฮมเบอร์เกอร์สมัยบ่าเดี่ยว บ่มีโต้ษ บ่มีภัย บ่มีใผเป๋นเบาหวานเนาะ หายากขนาด บ่มีใผเจ็บหัวเข่าเป๋นนั้นเป๋นนี้ ไปวัดไปวา บ่มีใผได้นั่งเก้าอี้ มีแต่คนตี้นั่งกับปื๊นกับสาด บรรยากาศเก่าๆ นั้นมันผ่านไปเหียแล้ว อยู่ในความทรงจ๋ำ แม้อาตมาภาพเองเนี่ยหลับต๋าก็หันเหมือนกั๋น ในยามตี้เฮาเป๋นละอ่อน บ่าเดี่ยวมันกลับก๋ายเป๋นเรื่องตี้ไปตี้ไหนก็เหี่ยวก็แห้ง น้ำต๋ามเหมืองต๋ามคลองนั้นก็ต้องตอกบาดาลขึ้นมาใจ๊ เป๋นสาเหตุหื้อแผ่นดินลุปัง เป๋นหลุมเป๋นบ่อกั๋น เป๋นสาเหตุของหน้าดินสไลด์ลงไป เดือดร้อนวุ่นวายกั๋น น้ำตางบนก็แห้งเหือดกั๋นไป โลกก็ฮ้อนขึ้น โลกฮ้อนบ่ปอ จิตใจ๋คนก็ฮ้อนแหม บ่าเดี่ยวมันอย่ามาอั้นล้ำเหลือ ศรัทธาญาติโยม ปะปัญหามีก๋านฆ่ากั๋นต๋าย ใผใค่ฆ่าใผก็ฆ่า บ่เปิงใจ๋เมียตั๋วเก่าก็เอาปืนเข้าไปไล่ยิง แผวในฮั้วในห้าง ตี้อยู่ตี้อาศัย บางเตื้อนั้นก็ปากั๋นผิดหัวกั๋นก็มี จับคนนั้นยับคนนี้ แล้วก็มาข่มขืนกระทำชำเรากั๋น เยียะโดยตี้บ่กั๋วกฎหมายบ้านเมือง บ่กั๋วบาป บ่กั๋วบุญกั๋น และตี้สำคัญไปกว่านั้นก็คือ ลู่กั๋น บ่ว่าจะเป๋นเรื่องเงินคำก่ำก๊า ยศต๋ำแหน่งหน้าตี้ก๋านงาน สุดท้ายแล้วก็เอาหยังไปบ่ได้สักอย่าง คนเฮามันขาดอยู่อย่างนึ่ง นั่นก็คือคำว่าเมตตา เมตตาแปลว่าความปรารถนาหื้อกับคนอื่นนั้นได้เป๋นสุข สังเกตต่อ เวลามีใผก็ต๋ามตี้เปี่ยมไปด้วยเมตต๋า เฮาหลับต๋าก็ตึงหันว่าคนคนนั้นจะยิ้มแย้มแจ่มใส ดวงต๋าของคนนั้นจะเป๋นดวงต๋าตี้ผ่องใสสะอาด ถ้าคนตี้บ่มีความจริงใจ๋กับเฮา เฮาจะหันสายต๋ามันล็อกๆ แล็กๆ สายต๋าไหลลิดลิด คนบ่มีความจริงใจ๋หวังแต่ผลประโยชน์ แต่คนตี้มีเมตต๋าอยู่แล้ว ดวงต๋าจะผ่องใสสะอาด หันหน้าก็มีแต่ความแช่มชื่นผ่องใส มีแต่ความงดงามด้วยผิวพรรณวรรณะ กำอู้กำจ๋าก็เปี่ยมไปด้วยกำอู้กำจ๋าตี้ไพเราะอ่อนหวาน อู้ม่วนจ๋าหวาน โดยบ่ต้องมีคาถาสาลิกาลิ้นตองอย่างใด สาธุชนตังหลาย เมตต๋าเจโตวิมุตติ อันบุคคลกระทำแล้ว เยียะแล้ว บำเพ็ญแล้ว กระทำหื้อเป๋นดี กระทำหื้อประดุจดังญาณ กระทำอยู่บ่อยครั้ง กำว่าเมตต๋าแปลว่าปรารถนาหื้อผู้อื่นเป๋นสุข เจโตวิมุตติ คือความหลุดป๊นด้วยอำนาจของใจ๋ ความหมายก็คือว่าใผก็ต๋ามตี้ฝึกตั๋วเก่า เอาจิตเอาใจ๋พยายามกึ๊ดแผ่เมตต๋าหาคนอื่น กึ๊ดใจ๋หาด้วยความอินดูความสงสาร และหื้อมันขึ้นใจ๋ หื้อมันอยู่กับจิตกับใจ๋ตั๋วเก่า กระทำหื้อเป๋นกรรมฐาน จิตเนี่ยมันบ่ว่างจากอารมณ์เมตต๋าอยู่ตลอด บ่ว่าจะแผ่ไปตางทิศเบื้องหน้า ทิศเบื้องหลัง ทิศเบื้องซ้าย เบื้องขวา กำแผ่เปิ้นก็บอกไว้ หื้อเฮากึ๊ดล่ำเปิงเหียก่อน กึ๊ดว่า เออ สัตว์เหล่านี้เนาะ เวลาเฮาจะไปบุบหูตีต๋าเปิ้น เปิ้นจะจอบจะยินดีก่อ ถ้าเป๋นเฮาแล้วเฮาจอบก่อ มีใผจะมาบุบหูตีต๋าด่าค่ำขาลาวีเฮา เฮาก็บ่จอบ สัตว์ตังหลายก็เป๋นอย่างนั้น เฮาขอแผ่เมตต๋าความปรารถนาอันดีงาม หื้อแก่เหล่าสัตว์เหล่านั้น จ้างมันเต๊อะ เขาเหล่านั้นอาจจะเกยด่าเกยว่าเกยเบียดเบียนบีฑาเฮา แกล้งเฮา หลายสิ่งหลายอย่าง แต่เขาเหล่านั้นเยียะไปโดยโมหะ ความลุ่มหลง ความบ่ฮู้แต๊ด้วยสติปัญญา ก็แผ่เมตต๋าหื้ออภัยกั๋นไป บ่ค่ำขาลาวีเปิ้น กึ๊ดใจ๋เปิ้นว่า เออ เปิ้นก็มีเป๋นลูกตี้มีป้อมีแม่ เหมือนกับเฮามีป้อมีแม่ เฮาเนี่ย เวลาจะเป๋นอะหยังไปสักอย่างนึ่ง ป้อแม่เฮาก็เป๋นห่วงเหลือเกิน นึกเถิงสมัยยามน้อยก็ดี ใหญ่ขึ้นมาก็ดี ใผมาเยียะมาทำร้ายบุบข่มเหง รังแกจิรันฟันแตงเฮาเนี่ย ป้อแม่ยังบ่ยอม เอาตั๋วเข้าปกป้องด้วยชีวิต เหล่าสัตว์เหล่านั้นบ่ว่าคนก็ดี สัตว์ก็ดี ก็ล้วนแล้วแต่มีป้อมีแม่ ล้วนแล้วแต่มีความฮัก มีความฮักความเมตต๋าซึ่งกั๋นและกั๋น หรือจะกึ๊ดไปแหมแบบนึ่ง กึ๊ดว่า เออ เขาเหล่านั้นตี้เฮาจะเบียดเบียน จะไปฆ่า ไปบุบ ไปตี๋ ไปว่า ไปกล่าว ไปประทุษร้ายเปิ้น เปิ้นก็ยังมีเมียอยู่ ยังมีผัวอยู่ ยังมีลูกน้อยอยู่ จ๋าบ่ดี เมียเปิ้นนั้นก็ฮักผัว หรือว่าผัวเปิ้นนั้นฮักเมีย คนตี้เฮาจะไปอาฆาตพยาบาทจองฮ้ายเนี่ย เปิ้นมีกู้ฮักอยู่ ก็บ่อยากจะหื้อกู้ฮักของเปิ้นตกอยู่ในสภาพตี้ทนทุกข์ทรมานจากเฮา ด้วยน้ำมือของเฮา ด้วยใจ๋ของเฮาตี้จะเบียดเบียน ก็เหมือนกับกู้ของเฮาเนี่ย ตี้อยู่กิ๋นกั๋นมาจ๋นกระทั่งบ่าเดี่ยวนี้ ถือไม้เท้ายอดทองกระบองยอดเพชร ฮักกั๋น คนใดคนนึ่งเป๋นอะหยังไปก็เป๋นห่วงกั๋นเหลือเกิน จ๋นบางกู้นั้นได้ต๋ายละกั๋นไป แหมคนนึ่งทำใจ๋บ่ได้ เพราะว่าด้วยความเหงา ความว้าเหว่ แล้วก็ความฮู้สึกตี้เหมือนกับหายอะหยังไปอย่างนึ่ง ขาดสิ่งใดไปนึ่ง แล้วตั๋วเก่านั้นก็เป๋นโรคตี้ซึมเศร้าจิตใจ๋ แล้วก็ต๋ายลงไปตวยกั๋น เหมือนกับคนบ้านเฮาได้อู้บอกไว้ บอกว่าเปิ้นฮักกั๋น เปิ้นเลยเอากั๋นไป ตี้แต๊แล้วก็คือว่าจิตใจ๋นั้นเกยอยู่ตวยกั๋นแล้ว ผลปรากฏว่าเกิดความเศร้าหมองอาลัยหากั๋นอย่างสุดซึ้ง และทำใจ๋บ่ได้ ก็เลยสิ้นชีวิตไป เฮาพิจารณาอย่างอี้ กู้ของเฮาฮักเฮาอย่างใด บ่หื้อเฮาใค่เป๋นอะหยังไป กู้ของเปิ้นก็เป๋นอย่างอั้น บ่ใค่ปัด บ่ใค่พรากจากกั๋นไปฉันใด เฮาก็จะบ่เบียดเบียนบีฑา บ่ว่าฮ้าย บ่ไปบุบหูตี๋ต๋า บ่ไปฆ่า ไปจิรันฟันแตง บ่ไปเบียดเบียนเยียะหื้อเปิ้นได้เดือดฮ้อน หรือสิ้นชีวิตไป คนทุกคนมีลูก โดยเฉพาะคนตี้มีลูกแล้ว ลูกเจริญเติบโตขึ้นมาก็ดี น้อยอยู่ก็ดี ถ้าเฮาพิจารณาอยู่ กึ๊ดใจ๋ หรือหลานเฮาก็ดี หลานน้อยก็ดี ลูกน้อยก็ดี นะ ยังมีชีวิตอยู่นั้น ก็ฮักป้อฮักแม่เหลือเกิน ขณะเดียวกั๋นตั๋วเฮาเนี่ยก็ยังมีลูกมีเต้า มีหลานน้อยอยู่ อันน่าฮัก เขาเหล่านั้นบ่อยากจะหื้อเฮานั้นเป๋นอะหยังไป บ่อยากจะหื้อใผมาบุบหูตี๋ต๋าค่ำขาราวี บ่อยากจะหื้อใผเอาปืน บ่อยากจะหื้อใผเอาพร้าเข้ามาบุบ มาตี๋ มายิง มาฟัน ข้อนี้ฉันใด เหล่าสัตว์ตังหลาย คนตังหลายก็ดี สรรพสัตว์ตังปวงก็บ่อยากจะหื้อเฮาเอามีด เอาพร้าไปฟันเขา เอาปืนไปยิง เอาค้อนไปบุบไปตี๋ เอาละกุยไปใส่เปิ้น เพราะว่าถ้าเป๋นอะหยังไปแล้ว ลูกของเขาก็ดี หลานน้อยก็ดี ก็คงจะพิไรรำพันไห้ขึ้นมา แล้วก็ฮู้สึกว่าจะเป๋นห่วงเป๋นใย แก่คนตี้เป๋นป้ออุ๊ยแม่อุ๊ย แก่คนตี้เป๋นป้อเป๋นแม่ของเขาเหล่านั้น ถ้าเฮาพิจารณาอย่างนี้แล้วแผ่เมตต๋าออกไป ศรัทธาญาติโยมตังหลาย เนี่ย แผ่เมตต๋าออกไปอย่างที่สุด แผ่เมตต๋าออกไปอย่างบ่มีประมาณ แผ่เมตต๋าออกไปโดยตี้ใจ๋ของเฮาบริสุทธิ์ผ่องใส ตั้งอยู่ กึ๊ดอยู่ ปฏิบัติอยู่อย่างอี้ไจ้ๆ เยียะหื้อบ่อยครั้ง เยียะหื้อหมั่นๆ พิจารณาบ่อยๆ ทุกๆ ครั้งไป พุทธองค์ตรัสว่าเป๋นเมตตาเจโตวิมุตติ คือความหลุดป๊นด้วยอำนาจของใจ๋ ด้วยอานุภาพของเมตต๋า ฝึกหมั่นๆ ศรัทธาญาติโยม ถ้าโลกเฮาใบนี้ มนุษย์คนเฮามีเมตตาเจโตวิมุตติ เฮาจะบ่มีกำว่าเอาปืนกราดยิงกั๋น เฮาจะบ่มีกำว่าไปลักไปจกเอาของเปิ้น เฮาจะบ่มีกำว่าบุบหูตี๋ต๋ากั๋น บ่เปิงใจ๋กั๋น หันหน้ากั๋นแล้วเอาละกุยไปตี๋หัวกั๋น เอามีดไปแตงกั๋น เฮาจะบ่มีกำว่าด่าทอ เป๋นตี้มาของความขัดข้องขุ่นข้องหมองใจ๋กั๋น เฮาจะบ่มีกำว่าความผูกอาฆาตพยาบาทจองเวรต่อกั๋น เพราะอะหยัง เพราะว่าคนเฮานั้นจะล่ำเปิงเยียะอะหยังก็กึ๊ดเถิงใจ๋ตั๋วเก่าเป๋นหลักเหียก่อน กึ๊ดเถิงตั๋วของเฮา เปิ้นฮ้องว่าเอาใจ๋คนอื่นน่ะมาใส่ใจ๋ตั๋วเก่าผ่อ แล้วจะได้ความฮู้สึกเหล่านั้น นั่นก็คือความเมตต๋า ถ้าสังคมโลกใบนี้มีแต่ความเมตต๋า เมตต๋าธรรมย่อมค้ำจุนโลก ย่อมเยียะหื้อโลกของเฮานั้นน่าอยู่เหลือเกิน หมู่บ้านใด สังคมใด ประเทศใด ประกอบด้วยเมตต๋า หมู่บ้านนั้น สังคมนั้น ประเทศนั้น จะเป๋นสถานตี้อันน่าอยู่ตี้สุด จะมีแต่ความเกื้อกูลต่อกั๋น จะบ่มีกำว่าความปรารถนาฮ้ายต่อกั๋น จะมีแต่กำว่าความปรารถนาดีต่อกั๋น สาธุชนญาติโยมตังหลาย เมื่อเฮาปฏิบัติเมตตาเจโตวิมุตติอย่างอี้แล้ว บุคคลย่อมหวังอานิสงส์ 11 ประก๋าน ดังตี้องค์สมเด็จพระชินมารสัมมาสัมพุทธเจ้า ได้ทรงตรัสไว้ในอังคุตตรนิกาย อัฏฐกนิบาต เมตตาวรรคตี้ 1 หรือว่าเมตตาสูตร ได้ทรงตรัสไว้เถิงอานิสงส์อย่างน่าฟัง กล่าวไว้ว่า ถ้าบุคคลใดก็ต๋าม ตี้ได้เจริญเยียะหื้อตั้งมั่น ได้ทำเป๋นประดุจดังยาน เยียะหื้อบ่อยครั้ง เยียะหื้อเจื้อๆ จ๋นในตี้สุดแล้วกลับก๋ายเป๋นอุปนิสัยใจ๋คอของตั๋วเก่า บ่หื้อว่าง แม้แต่ตุ๊เจ้าก็เหมือนกั๋น เจริญอยู่ซึ่งเมตตาเจโตวิมุตติ คือมีความเมตตาต่อเหล่าสัตว์ตังหลาย ตึงมนุษย์และสัตว์ เตวดา อมนุษย์ตังหลาย ภิกษุรูปนั้นอยู่อย่างไม่ว่างจากฌาน เธอย่อมบริโภคก้อนข้าวของจาวบ้าน อย่างบ่สูญเปล่าเลย ถึงขนาดนี้ญาติโยมตังหลาย จะกล่าวไปใยถึงอานิสงส์ตี้ญาติโยมจะได้ฮับ อานิสงส์ของเมตตาเจโตวิมุตตินั้นมีอยู่ 11 ประก๋านตวยกั๋น นั้นก็ได้แก่ นึ่ง ย่อมหลับเป๋นสุข คนตี้นอนบ่หลับ คนตี้มีแต่กำกึ๊ด ก็เพราะว่าปลงวางบ่ได้ กลัวคนรอบข้างจะมาจิรันฟันแตง กลัวคนรอบข้างจะมาด่าว่าย่อตั๋วเก่า เยียะหื้อตั๋วเก่าเสียหน้าเสียต๋า กลัวคนอื่นจะมาทวงหนี้ กลัวคนอื่นนั้นจะมาบุบหูตีต๋า กลัวคนอื่นนั้นจะมาใส่ฮ้าย หรือตางกลับกั๋น ก็กึ๊ดว่า กลัวตั๋วเก่านั้นจะบ่โดดบ่เด่นเตียมเต้ากับคนอื่นเขา เยียะจาใดจะหื้อคนเหล่านั้นต้องพินาศฉิบหายไป เฮาจะว่าจะด่าอย่างใดหื้อมันสม หื้อมันสากับใจ๋ของเฮา กับก๋านตี้คนคนนั้นมาต้องมาเยียะหื้อเฮาได้เป๋นตุ๊กข์ อันนี้ย่อมหลับบ่เป๋นสุขแน่ เพราะนั้นคนตี้แผ่เมตต๋าแล้วคือก๋านปลงก๋านวาง จิตใจ๋มันก็ผ่องใสสะอาด แล้วก็นอนเป๋นสุข หลับไปเนี่ย อันนี้ถือว่าคนตี้นอนเนี่ยหลับเป๋นสุข บ่ฝันหยังนะ เมื่อบ่ฝันหยังเนี่ย ตางก๋านแพทย์เปิ้นบอกไว้ว่าคือก๋านหลับลึก หลับลึกลงไป นั่นก็คือจิตไร้สำนึก ถ้าหากว่าเป๋นภาษาพระก็คือว่าเป๋นภวังคจิต เวลาเฮาฝันเนี่ย คือเฮาหลับบ่สนิท ถ้าเฮาใค่ฮู้ว่าเฮาฝันมันเป๋นใด ก็คือเฮาลองหลับต๋าลง แล้วเฮาก็กึ๊ดไปสะปะเรื่องนั่นเนาะ เดี๋ยวพดเรื่องนั้น เดี๋ยวพดเรื่องนี้ ก๋านหลับของหมู่เฮาก็เหมือนกั๋น ถ้าหลับลักษณะนี้ก็เหมือนจิตมันแอ่วไป มันหลับบ่ลึก ก็คือก๋านฝัน แล้วตื่นขึ้นมาก็ฮู้สึกว่าเป๋นสะลึมสะลือ หลับบ่เต็มตี้ ตลอดตึงวันมีหาวอยู่หั้นน่ะ เหมือนหลับบ่อิ่ม คนตี้มีเมตต๋าปลงอะหยังกู้อย่างได้แล้วจะหลับเป๋นสุขนะ และระหว่างเวลา 11 นาฬิกาจ๋นเถิง 11 โมงเมื่อคืนนะ จ๋นเถิงเวลา ตี 2 เกิ่ง อันนี้คุณหมอเปิ้นบอกว่าร่างกายจะซ่อมแซมส่วนตี้สึกหรอ จะมีฮอร์โมนชนิดนึ่งหลั่งลงมา เปิ้นฮ้องว่าโกรทฮอร์โมน โกรทฮอร์โมนนี้เป๋นฮอร์โมนตี้เกิดขึ้นจากก๋านตี้เฮาหลับสนิทเต้าอั้น และก๋านหลับสนิทแล้ว ยิ่งเฮามีความสุขเต้าใดเนี่ย โกรทฮอร์โมนมันก็จะหลั่งออกมา เมื่อหลั่งออกมามันก็จะซ่อมแซมคลายความตึงเครียด หน้าต๋าก็บ่เหี่ยวบ่ย่น แลดูแล้วผิวพรรณวรรณะผ่องใส สุขภาพก๋ายดี สุขภาพจิตดี โรคภัยไข้เจ็บก็ห่าง สำคัญตี้สุดอันดับนึ่งหมอบอก บ่ใจ้อาหาร บ่ใจ้ก๋านออกก๋ำลังก๋าย บ่ใจ้ก๋านไปแอ่วตี้ปางตังซ้าย ไปก้ำก๋ายปางตังขวา บ่ใจ้ว่าจะไปตังอื่นตังใด แต่ว่าสิ่งตี้สำคัญอันดับนึ่งตี้สุด หมอเปิ้นวิจัยมาแล้วคือก๋านพักผ่อน และพักผ่อนหลับลึก นี่แหละคือสิ่งตี้ดีตี้สุด คนบางคนนั้นหลับเดิ็กเดิ่งเกิ่งคืน เตี้ยงคืนตี 2 โกรทฮอร์โมนบ่เกิด เมื่อบ่เกิดและแก่โวย ร่างก๋ายก็เสื่อมไป เสี่ยงต่อก๋านเป๋นโรคเบาหวาน ความดัน เป๋นโรคเก๊า เป๋นโรคนั้นโรคนี้ โรคมะเร็ง ฉะนั้นแล้วเปิ้นบ่หื้อนอนหลับเกิน 4 ทุ่ม เพราะว่าถ้าเฮาก้อยๆ หลับตั้งแต่ 4 ทุ่มแล้วเฮาจะหลับลึก ช่วงเวลานั้นโกรทฮอร์โมนมันก็จะหลั่งออกมา อย่างนี้เป๋นต้น เพราะฉะนั้นคนตี้เจริญเมตตาเจโตวิมุตติแล้ว ย่อมจะหลับเป๋นสุข โกรทฮอร์โมนหลั่งเต็มตี้ 100 เปอร์เซ็นต์ สังเกตตื่นขึ้นมาเมื่อเจ๊าสดชื่นผ่องใสแช่มชื่น โอ้ อย่างมามีความสุข เหมือนเฮาได้หลับเต็มหลับอิ่มนะ เหมือนอานิสงส์ข้อตี้สองตี้เปิ้นบอกไว้ พอดีเลยว่า ตื่นก็ย่อมจะเป๋นสุข คนตี้ตื่นมาเป๋นสุขแล้วอะหยังมันก็ม่วน ตื่นขึ้นมาแล้วพร้อมตี้จะเยียะก๋านเยียะงาน ล้างหน้าแปรงฟันอาบน้ำไปออกไปเยียะก๋าน หันคนอื่นเปิ้นมาก็ตั๊กต่อกั๋น ตั๋วไปตางใด โอ้ ไปเยียะก๋าน เปื้อนแหมคนนึ่งหันเข้าใส่ กึ๊ดในใจ๋ โอ้ เปื้อนเฮานี่มันหยังมาหน้าต๋าผ่องใสแต๊ มันบ่มีตุ๊กข์บ่มียากกำแล้วกา นะ มันก็บ่ใจ้ได้ร่ำได้รวยอะหยัง ก็เหมือนกับเฮาเนี่ยนะ มันหยังมามีความสุขแต๊ ก็เฮาหยังมาเป๋นตุ๊กข์แต๊ อย่างอี้เป๋นต้น เปื้อนจะสังเกตได้ลักษณะแบบนี้ อานิสงส์ข้อตี้สามของเมตต๋าเจโตวิมุตติคือ ย่อมบ่ฝันลามก ก็คือบ่ฝันเป๋นอกุศลตึงปวง คนตี้ฝันเนี่ย เพราะว่าจิตใจ๋นั้นมันกึ๊ดไปสะปะอย่าง และเก็บมาก็เอามาฝัน ฝันเรื่องนั้น พอฝันไปแล้วก็ข้ามไปแหมเรื่องนึ่งมาปะติดปะต่อกั๋น ก็เลยก๋ายเป๋นเหตุเป๋นปัจจัย สำหรับคนตี้เจริญเมตต๋าแล้วเนี่ย บ่ฝันลามกแน่นอน ถ้าฝันหันก็จะฝันหันแต่สิ่งตี้ดีๆ งามๆ ฝันหันแต่สิ่งตี้กิ๋นตาน ฝันหันพระพุทธเจ้า ฝันหันพระอรหันตเจ้า ครูบาอาจ๋ารย์เจ้าตังหลายมาแสดงธรรมหื้อฟังพ่อง ได้ใส่บาตรเปิ้นพ่อง หรือว่าได้หันตุ๊เจ้าตังหลายเกิดปีติ อานิสงส์ยิ่งใหญ่ โอ้ ฝันหันดี ฝันหันงาม อันนี้เปิ้นฮ้องว่าบ่ฝันลามก ก็คือบ่ฝันหาในสิ่งตี้เป๋นกามราคะตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อานิสงส์ข้อตี้สี่ สำหรับเมตต๋าเจโตวิมุตติก็คือ ย่อมเป๋นตี้ฮักแห่งมนุษย์ตังหลาย สังเกตเอาญาติโยมตังหลาย คนตี้มีเมตต๋าเข้าตี้ไหนใผก็จอบ คนตี้บ่มีเมตต๋า เป๋นคนตี้ปากสวก เป๋นคนตี้อยู่ตางใดก็วงแตก ถ้าเข้าไปในประชุมชนคนตางใดนั้นเขาก็จิกั๋นละ เรียบร้อยแล้วทุกคนก็ดักปิ้งวิงวอย ตั๋วเก่าเอาเรื่องไหนมาก็บ่ฮู้ว่ามาจ่มหื้อเปิ้นฟัง และกึ๊ดกาว่าคนอื่นเปิ้นใค่ฟัง เพียงแต่ว่าคนอื่นเปิ้นบ่ว่าบ่ดาย เฮาว่าไปก็สู้ปากตั๋วเก่าบ่ได้ อันนี้แหละเปิ้นฮ้องว่า ถ้าเข้าตี้ไหนก็แตกหั้น แต่คนตี้มีเมตต๋าก้อยอู้ก้อยจ๋า ตั้งเจริญเมตต๋าหื้อดี แต่ก่อนเป๋นคนโทสะ เป๋นคนตี้ปากฮ้าย เป๋นคนตี้ทำร้ายคนอื่น เบียดเบียนคนอื่น พอได้เจริญเมตต๋าเจโตวิมุตติแล้ว ก็ย่อมเป๋นตี้ฮักของคนตังหลาย คนตังหลายก็กึ๊ดว่า โอ้ กึ๊ดใจ๋ฮอด แต่ก่อนมันหยังมาปากสวกปากฮ้าย บ่าเดี่ยวมันหยังมาดีแต๊ดีว่า จ้วยเหลือเกื้อกูลเฮา มีอะหยังก็แบ่งก็ปั๋นต่อกั๋น กำอู้กำจ๋ามันหยังมาม่วน บ่ดีขว้างแหกำแล้ว เวลาเฮาบ่สบายใจ๋อะหยัง เอามาอู้หื้อมันฟัง มันก็เก็บไว้ บ่ต่อหื้อใผแหม เป๋นตี้ปึกษาหารือได้ มันก็บ่ต่างจากคนตี้มีเมตต๋าเนี่ย เหมือนกับมีน้ำเย็นๆ อยู่ในมือ ใผตี้ฮ้อนขอกิ๋นหื้อกิ๋นแล้วเปิ้นก็เย็นอกเย็นใจ๋ บ่ต่างจากเหมือนต้าน้ำ เหมือนน้ำเหมืองตี้เย็นสบายสมัยก่อน เฮาเอาแข้งเอาขาลงไปหยั่งลง เอาแขนไปซ่วยล้างหน้าล้างต๋า เย็นสบายฉันใดเนี่ย คนตี้มีเมตต๋าเจโตวิมุตติก็เป๋นลักษณะนั้น อานิสงส์ข้อนี้ย่อมเป๋นตี้ฮักแห่งมนุษย์ตังหลาย อานิสงส์ข้อต่อมา ข้อตี้ห้า ย่อมเป๋นตี้ฮักแห่งอมนุษย์ตังหลาย คือหมายความว่า ถ้าเวลาเฮาเจริญเมตต๋าเจโตวิมุตติแผ่ไป เหล่าผีสางนางไม้ ภูตผีปีศาจต่างๆ หมู่เปรต หมู่ยักษ์ กุมภัณฑ์ เจ้ากรรมนายเวรก็ฮักเฮา หื้ออภัยเฮาได้ บ่ได้ถือโต้ษโขดเฮา จะไปตางใดก็ต๋าม เหมือนครูบาอาจ๋ารย์เปิ้นบอกไว้ นั่งรถนั่งลาไปเนี่ย อมนุษย์ตังหลายจะบอกกั๋นไว้ เตวดาจะแซ่ซ้องสรรเสริญ บอกว่าไปเยียะเปิ้นเน่อ คนนี้เจริญเมตต๋านะ เฮาเยียะบาปนัก เยียะบ่ได้ เตวดาตังหลายก็คุ้มครองฮักษา อันนี้ก็เพราะว่าเจริญเมตต๋าเจโตวิมุตติ เป๋นตี้ฮักของอมนุษย์ตังหลาย แม้แต่สัตว์ สิงสาราสัตว์นี่จะสัมผัสเถิงเฮาได้ด้วยใจ๋ เขาหันแล้วเขาก็เกิดความฮัก เข้าไปตี้ไหนหมูหมากาไก่ก็เป๋นตี้ฮักได้ เหมือนกับสุวรรณสามเรื่องตี้กล่าวไปนั้น อันนั้นแหละศรัทธาญาติโยม เพราะว่ามีเมตต๋าเจโตวิมุตติ อานิสงส์ข้อตี้หกนั้น เตวดาย่อมฮักษา เตวดาอยู่ตี้ไหนก็ต๋าม ย่อมฮักสุมฮักษา เพราะว่าเป๋นตี้ฮักของเตวดาตวย ใผตี้มีเมตต๋าเจโตวิมุตติ เข้าตี้ไหนแผ่เมตต๋าไปตางใด ฮักสุมฮักษาหื้อเฮานั้นบ่ได้ตกยาก บ่ได้มีความตุ๊กข์ความลำบาก บ่ได้มีอุบัติเหตุอุบัติภัย โอ้ นาบุญไปกั๋นนะ เกือบโดนแล้วผ่อลอ อี้นะ เออ เหมือนนึ่งว่าใผจะบอกหื้อเฮาว่าจ๊าเหียหน้อยจะไปเวย นะ เตวดาได้บอกได้กล่าวในใจ๋กะฮู้ คลาดแคล้วต่อภยันอันตรายไป อานิสงส์ข้อต่อมาในเมตต๋าเจโตวิมุตติก็คือไฟ ยาพิษ ศัตราวุธ ย่อมบ่มากล้ำมากายหรือทำร้ายได้ คนตี้เจริญเมตต๋าเจโตวิมุตติ ใผตู้ลองของใส่แล้วเนี่ยบ่โดนเด็ดขาด บ่มีอันจะโดนเลย ไฟก็บ่ไหม้บ้านตวย บ่ถูกไฟคลอกต๋ายเหมือนกับนางสามาวดีพร้อมคณะ นะ ตี้พระเจ้าอุเทนยิงลูกศรมา โดยก๋านใส่ฮ้าย นะ ของผู้ตี้เป๋นภรรยาแหมคนนึ่งเนี่ย ก็เลยทำหื้อนางสามาวดีพร้อมคณะนั้นบ่ถูกลูกศรโดนยิงเข้าใส่ อันนี้เปิ้นฮ้องว่าศัตราวุธก็ก้ำกรายบ่ได้ นะ เฮาจะคลาดแคล้วต่อภัยตึงปวง นะ ด้วยปืน ด้วยหอก ด้วยดาบ ด้วยมีด ในสังคมปัจจุบันนี้คลาดแคล้วแน่นอน ถ้าเฮาเจริญเมตต๋าเจโตวิมุตติ อานิสงส์ข้อต่อมาคือจิตย่อมตั้งมั่นโดยเร็ว คนตี้เจริญเมตต๋าเจโตวิมุตติเนี่ย จิตใจ๋ตั้งมั่นเวย คือหมายความว่าบ่สะดุ้งตื่นกั๋วหยัง พอเวลาสะดุ้งก็กำเดียวก็รวบรวมได้ บ่สั่นยงโยยง จิตใจ๋มีสมาธิตั้งมั่นดี นั่งสมาธิคราวใดลงปุ๊บ นั่งปุ๊บลงปั๊บ สงบทันที บ่ได้ต้องมานั่งนับลมหายใจ๋หื้อจ๊าอย่างนั้น จิตใจ๋มีความตั้งมั่น ฟังอะหยังก็จดก็จ๋ำได้ดี มีสติปัญญา ปัญญาศิลป์จ๋ำดี อานิสงส์ข้อต่อมานั้นก็คือ สีหน้าย่อมผ่องใส คนตี้เจริญเมตต๋าเจโตวิมุตตินั้น จะเยียะหื้อตั๋วเก่ามีสีหน้าอันผ่องใส ไปตางใดก็เป๋นตี้ฮัก เปิ้นฮ้องว่ามีราศี ไปตางใดก็ดี ถ้าคนจีนเปิ้นฮ้องว่าโงเห้งดี ไปตางใดเปิ้นก็จอบ หันหน้าแล้วก็กึ๊ดใจ๋หา เป๋นเสน่ห์ บ่ต้องตาลิป บ่ต้องตาแป้ง เขียนคิ้ว ใส่อายแชโดว์ บ่ต้องมีอย่างอื่นก็งดงามได้ ด้วยเมตต๋าเจโตวิมุตติ ป้อจายบ่ต้องไปกิ๋นอาหารเสริม บ่ต้องไปเร่งฮอร์โมนอะหยัง ก็มีเมตต๋าเจโตวิมุตติ ต่อหื้อเฮานั้นจะหน้าต๋าเหี่ยวย่นเปียงไหน แต่ว่าสังเกตก่อว่าคนเฒ่าบางคนนั้น ก็บ่ได้งามหยัง ผิวพรรณวรรณะเหี่ยวหย่อนไป นะ เขี้ยวก็บ่มี แต่เวลาเปิ้นยิ้มเปิ้นใค่หัวยังมามีเสน่ห์ เฮาสังเกตแม่อุ๊ยคนนี้ ใผก็ใค่เข้าใก้ ได้หันแล้วผิวพรรณวรรณะหน้าต๋า เอ๊ะ ยังมาเปล่งปลั่ง เปิ้นฮ้องว่ามีออร่า อันนี้ก็เพราะอานิสงส์เมตต๋าเจโตวิมุตติ ข้อต่อมาข้อตี้ 12 ขออภัย ข้อตี้ 10 อานิสงส์ของเมตต๋าเจโตวิมุตติก็คือเป๋นผู้บ่หลงในก๋านทำกาละ ก็คือต๋ายอย่างมีสตินั่นนะ คนตี้ต๋ายบางคนบ่มีสติ โวยวาย เดือดร้อน หันงัวหันควายจะมาฆ่า หันเป็ดหันไก่ หันศัตราวุธตี้เกยห้ำหั่น จิรันฟันแตง อันนี้จิตบ่เป๋นสุข จะไปสู่ทุคติ อบายภูมิสี่ คือเปรต คือสัตว์นรก เปรต อสุรกาย และสัตว์เดรัจฉาน แต่ถ้าบุคคลตี้ไปอย่างสงบสงบ จิตใจ๋อันดีงามตั้งมั่น ยิ้มแย้มแจ่มใส อันนั้นไปตางตี้ดี สวรรค์จั๊นฟ้า พรหมโลก ข้อสุดท้าย ข้อตี้ 11 อานิสงส์คือว่าเมื่อบ่แทงตลอดเถิงคุณตี้ยิ่งยอด นั้นก็คือความเป๋นพระอรหันต์ บ่ได้บรรลุเป๋นพระอรหันตาเปียงใด ย่อมจะเข้าเถิงพรหมโลก กำว่าเข้าเถิงพรหมโลก พรหมในตี้นี้ นั่นก็ได้แก่ตี้อยู่เป๋นตี้อาศัยของพระอนาคามี เปิ้นฮ้องว่าสุทธาวาสห้า สุทธาวาสห้าเป๋นตี้อยู่ตี้อาศัยของพระอนาคามี นั้นได้แก่จั๊น เป๋นพรหมโลกห้าจั๊นด้วยกั๋น ซึ่งก็ถือว่าผู้ตี้บรรลุความเป๋นพระอนาคามี จะได้เข้าไปอยู่ตี้หั้นนะ เปิ้นฮ้องว่าสุทธาวาส ด้วยอานิสงส์แห่งก๋านเจริญเมตตาเจโตวิมุตติ จั๊นอวิหา จั๊นอตัปปา สุทัสสา สุทัสสี และก็จั๊นอกนิฏฐา ตึงห้าตี้ตวยกั๋น เนี่ย ศรัทธาญาติโยม อานิสงส์มีตึง 11 อย่าง ถ้าเฮาเจริญเมตตาเจโตวิมุตติ โลกนี้ก็จะมีแต่ความสุข จะบ่มีกำว่ามีดด้ามพร้าปืนขวานต่างๆ บ่มีกำว่าคมหอกคมปากกา บ่มีกำว่ากราดยิง บ่มีกำว่าด่าทอ บ่มีกำว่าถ่มน้ำลายใส่คนอื่น บ่มีกำว่าเดือดร้อนวุ่นวายนะ บ่มีกำว่าหน้านิ้วคิ้วขมวดใส่กั๋น แป๋งหน้าบ่งามใส่กั๋น บ่มี ด้วยอานิสงส์ของก๋านตี้ได้เจริญเมตตาเจโตวิมุตติ สาธุชนตังหลาย วันนี้อาตมาภาพได้กล่าวธรรมเหล่านี้แล้ว ก็ถึงเวลาตี้จะได้เจริญปอน ญาติโยมได้โทรเข้ามากั๋นได้ในช่วงนี้ ตายรายก๋านตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 สาธุชนญาติโยม ฟังน้ำฟังธรรมอยู่ตังใด ฟังแล้วเกิดความฮู้สึกเป๋นใดพ่อง บ่เข้าใจ๋ตั๊ดใด สามารถจะถามขึ้นมาได้ ก็ขอน้อมเรียนเจิญเจริญปอนโทรเข้ามากั๋นได้เน่อ ในช่วงเวลานี้ 083 935 7219 083 935 7219 ญาติโยมฟังอยู่ตังใดกั๋นนะ โทรเข้ามากั๋นยามเจ๊า ตั๊กตายกั๋นได้ เอาอานิสงส์ปฐมฤกษ์เบิกฟ้าสีทองในวันนี้ ถ้าเฮามีเมตตาต่อกั๋น โลกตึงโลกนั้นก็น่าอยู่น่าอาศัย เป๋นโลกตี้เขียวชอุ่มนะ เป๋นโลกตี้มีแต่ความสดใสสีฟ้า บ่ได้มืดมัว เหมือนดั่งพายุ เหมือนดั่งก้อนเมฆตี้มาบดบังความงดงามแห่งแสงแดดไปฉันนั้น โทรเข้ามาแล้วเนาะ 7585 ขออนุญาตฮับสาย เจริญปอนโยม เจ้า ไหว้สาเจ้าท่านพระครู โทรมาจากตังใด ฮะ ว่าใดก่อ โอ้ ท่านเทศน์เนี่ย ดีแต๊นะท่าน ถ้าหลับดีนอนดีฝันดีนะท่านเนาะ แม่นละ ถ้าเฮามีเมตตานี่มันหลับดี อันสวดมนต์เนี่ย แผ่เมตตาตั๋วเก่า แผ่เมตตาหื้อสัตว์เนาะ ใจ้ละ แผ่เมตตาไปน่ะ ปกติก็ได้แผ่เมตตาเนาะ เจ้า อันก่อนหันแต่ละพระเจ้าก็ตุ๊เจ้า โอ้ นักขนาดเนี่ย อย่างเงี้ย อย่างนี้ โอ้ สบาย ดีละ แสดงว่าเฮาได้เจริญเมตตาเป๋นอย่างดีนะโยมเนาะ อานิสงส์ดีแต๊ เจ้า แต่บ่ใจ้ว่าฝันไปหันสามตั๋วเด็ด บ่ใจ้นะโยม บ่ฝันสักเตื้อ เออ บ่ฝันสักเตื้อเนาะ ใค่ฝันอย่างเก่ามันบ่ฝันนี่กะ อนุโมทนาตี้ได้โทรมาเนาะ มีแหมหลายสายตวยกั๋น เวลาน้อยเนาะ ขออภัยนะโยม แหมบึดปะกั๋นเนาะ เจริญปอน อันนี้แบ่งกั๋นคนน้อย คนน้อยเนาะ 7546 เจริญปอนโยม โทรมาจากไหนคุณโยม ข้างโรงเรียนตากบอดครับ บ่ได้โทรมาเมินแล้วแหละ อ๋อ บ่ได้โทรมาเมินแต่กั๋นเนาะ เป๋นอย่างใดวันนี้ฟังม่วนก่อ ม่วนดีครับ ตี้พระอาจารย์ได้อู้เนาะ ผมก็กึ๊ดอยู่เหมือนกั๋นครับ ว่าเฮาต้องปฏิบัติตั๋วอย่างไร ต้องวางตั๋วอย่างไรเนี่ยครับ แม่นละ ต้องมีธรรมะหื้อกับตั๋วเก่าเนาะ ใจ้แล้วเนาะ ถ้าเฮามีเมตตา มันก็จะเป๋นเสน่ห์ ไปฆ่าเปิ้นอะ เอาอะ เราไปเปิ้น เราไปฆ่าเปิ้นอะเนาะ ใจ้ ถ้าไป เราต้องมีธรรมะในตั๋วเก่า ใจ้ ธรรม เออ ต้องไปฆ่าเปิ้น ต้องไปเถียงกั๋น ต้องไปผิดกั๋น แม่น แล้วก็ตีกั๋น เอาเข้าวัดเข้าวา พากั๋นทำบุญดีกว่า ถูกต้องเนาะ จิตใจ๋จะได้ผ่องใส อายุเต้าใดละคุณโยม อ๋อ ผม 30 แล้วครับ ฮะ 80 แล้วกา 30 ครับ อ๋อ 30 ก็นึกว่า 80 ฟังผิด ขออภัยตวย อ๋อ อนุโมทนา ขนาดว่าหนุ่มว่าน้อยเนี่ยยังมีจิตใจ๋ในฟังน้ำฟังธรรมเนี่ย ขออนุโมทนาบุญเน่อ ส่งเงินหื้อแม่เดือนละ 2,000 ครับ โอ้ ดีละ ดีละ โยมเหย ป้อแม่เป๋นพระอรหันตาของลูกเนาะ ปฏิบัติอันถูกต้องแล้วนะโยมเน่อ ผมต๋าบอด แต่ผมก็ อ๋อ บอดด้วยใจ๋นะครับ ดีละ ดีละ ฟังด้วยใจ๋ ขอหื้อแสงธรรมสว่างในจิตใจ๋ของคุณโยมตลอดไปนะโยมนะ ครับ ไหว้สานะครับ เจริญปอนเนาะ สาธุ สุขภาพแข็งแรงครับ เมื่อคืนจัดอยู่เนาะ เมื่อคืนจัดอยู่ โยมบึดได้จัดอยู่ปกติเนาะ ครับ ไหว้สานะ สาธุ เจริญปอน ครับ อันนี้เปิ้นก็ได้โทรเข้ามาเนาะ ญาติโยมท่านใดโทรเข้ามาช่วงนี้ได้เลยเน่อ บางเตื้อบ่ได้ฮับ ต้องขออภัยถ้ามันซ้อนกั๋นเนาะ เมตตาธรรมค้ำจุนโลกนะ โลกของเฮาก็จะมีแต่กำว่าความฮักอันเปี่ยมอุดมไปด้วยความสดชื่นแจ่มใส ถ้าโลกเฮานั้นมันขาดความฮัก ฮักตี้ประกอบไปด้วยเมตตา มันก็บ่ต่างจากต้นไม้ตี้เฮาปลูกไว้แล้วเฮาลืมหดน้ำ มันจะมีสภาพตี้ดินแห้งไป แล้วก็ต้นไม้ก็เหี่ยวเฉาไปติ๊กๆ เหี่ยวลง เหี่ยวลง ก้านมันก็ดี ใบไม้ก็ดี ร่วงโรยตกลงไป สุดท้ายมันก็ต๋ายไป จิตใจ๋คนเฮาก็เหมือนกั๋น ถ้าบ่มีเมตตาแล้วมันจะเหี่ยวจะแห้ง สุดท้ายแล้วก็กลับก๋ายเป๋นจิตใจ๋ตี้อำมหิตอาฆาตมาดร้าย นะ แล้วบ่มีกำว่าเยือกเย็น บ่มีกำว่าพรหมวิหาร บ่มีกำว่าอัปปมัญญา บ่มีกำว่าเมตตาเจโตวิมุตติต่อกั๋น 083 935 7219 083 935 7219 โทรเข้ามากั๋นได้นะโยม แหมบึดในเวลา 8 โมงเกิ่ง เถิง 10 โมงเมื่อคืน ปะกับอาตมาได้แหมครั้งนึ่งในรายก๋านมองข่าวสารผ่านแสงธรรม ช่วงนี้ข่าวม่วน ศรัทธาญาติโยม มาฟังข่าวกั๋นตวย มาฟังก๋านวิเคราะห์ด้วยหลักธรรมะ ว่าเฮาจะใจ๊ชีวิตประจ๋ำวันของเฮาเนี่ยอย่างใดเนาะ เมื่อมันเกิดเหตุก๋ารณ์อย่างอี้ บางคนสับสน แต่ถ้าได้ฮับก๋านแนะนำนะ โดยหลักธรรมแล้วชีวิตของเฮาก็บ่หลงไปในตางผิดเนาะ ไปในตางศีลตางธรรม 9200 เจริญปอนคุณโยม ไหว้สาเจ้าต้าน โทรมาจากตางใด บ้านเหล่าสันปิงเจ้า บ้านเหล่าสันปิงคนเดิม ฟังวันนี้ม่วนก่อ ม่วนก่อต้าน บ่เข้าใจ๋ตางใดพ่องจ๊า เข้าใจ๋ ไหว้พระสวดมนต์ ไหว้พระสวดมนต์เจริญเมตตาก่อ เจ้า นั่งสมาธิ กู้วันอยู่ตี้ไหนก็เจริญเมตตาได้นะ ปรารถนาหื้อเปิ้นเป๋นสุขแผ่ไป กึ๊ดอยู่ตลอดนี่นะ เมตตายิ้มแย้มแจ่มใสยิ้มในใจ๋ของเฮา อันนี้คือก๋านเจริญเมตตาเจโตวิมุตติ บ่กึ๊ดฮ้ายต่อคนอื่น บ่เล่าขวัญ บ่ว่า บ่ด่าทอเนาะ เมตตาต่อเปิ้น อันนี้เปิ้นฮ้องว่าเมตตาเจโตวิมุตติ จะได้อานิสงส์ 11 ประก๋านเน่อ เจ้า ปลงหมด ปลง ดีละ วางหมด ดีเลย แล้วปลงสามตั๋วก่อนี่ เออ สามตั๋วนี่ โอ้ สามตั๋วนี่มันปลงเต๊อะเนาะ เออ มันไปสักอย่าง อ๋อ บ่หยังสักอย่าง อ๋อ ดีละ ดีละ หมายถึงว่าบ่ได้ซื้อเนาะ บ่ซื้อสักอย่าง บ่ซื้อ แต่ว่าบ่ใจ้ว่าฝากลูกซื้อนะ สักอย่าง ดีละ ดีละเนาะ อนุโมทนา เจ้า สาธุ ตวยมีกำท่องกำถามก่อจ๊า บ่มีเจ้า บ่มีกำถาม บ่บึดปะกั๋นแหมกำเนาะ แต่บ่ได้ยินนะต้าน อ๋อ บ่ได้ยินก่อ โยมอยู่ไปตางใด เหล่าสันปิงเนี่ย มันเป๋นตำบลหยัง ตำบลมะเรือนน่ะ ตำบลมะเรือน อ๋อ ตางอันฝายหินนี่ ถ้าจะมาบ่เถิงตางเพเนาะ ถ้าจะมีคลื่น คลื่นตางอื่นเปิ้นเบียด ทีเนี้ยอาตมาออกเนี่ย ตี้โยมได้ยินนี่น่าจะเป๋นของ 90.75 ตวยเนาะ ของเสียงป่าซาง แม่นก่อ คุณโยม พอดีเมื่อคืนเนี่ยมีเปิ้นซื้อเวลาไปเหียเนาะ ซื้อเวลาไปของ 90.75 เนี่ยนะ เพราะว่าเปิ้นเป๋นวิทยุของธุรกิจของเปิ้นเนาะ ช่วงเวลานั้นก็เลยบ่มีว่างไปเหีย อาตมาก็เสียดายเหมือนกั๋น แต่ว่าก็ก่ำลังอู้กั๋นอยู่ว่าจะซื้อเวลาช่วงนี้ต่อหน่อยได้ก่อยนะ ถ้าได้ก็ได้ยินเมื่อคืนก็ม่วน แต่ถ้าบ่ได้ก็รอฟังเมื่อเจ๊า มา จังหวะนี้มาเนาะ 8 โมงครึ่งไลน์มา ดักนี่เนาะ รอฟัง เขาก็อู้หลายคนแล้วโยม ก็จะได้ก็ติดต๋ามฮับฟังกั๋นได้ตางออนไลน์ก็ได้เนาะ เจ้า โชคดีเนอะ สาธุ สาธุ อันนี้จากเหล่าสันปิงเนาะ แหมเบอร์ 5913 เจริญปอนโยม กราบนมัสการเจ้าท่านอาจารย์ คุณโยมจื้อหยัง จื้อแม่อุ๊ยรัตนะ อุ๊ยแดงนี่นะ แม่อุ๊ยแดง บ้านป่าคอยใต้ ป่าคอยใต้ เดี๋ยวก่อนเนอะ ป่าคอยใต้นี่ตำบลหยังโยม ตำบล เจ้า ตำบลหยัง ตำบลสันผีเสื้อ อำเภอเมืองเนี่ยเจ้า อ๋อ สันผีเสื้อปู้นแล้วเนี่ย เกยก๋ายไป เปิ้นจะมีปอยหลวงวันตี้ 7 ตี้ 8 นี่นะเจ้า เปิ้นปอยอะหยังโยม ปอยวิหารเจ้า ฉลองพระวิหาร โอ้ ฉลองวิหาร โอ้ ถ้าจะงามเนาะ ถ้ามีโอกาสไปตางนั้นจะแวะเข้าไปไหว้ไปสาไปแอ่ว ผ่อลองว่าวิหารเปิ้นงามก่อยนะ เจ้า เดี๋ยวอุ๊ยส่งไลน์หื้อก็ได้ ดีละ ดีละเนาะ อนุโมทนาตวยดีแต๊ๆ เลย แล้วก็ช่วงนี้ฟังธรรมอยู่ตลอดก่อ เจ้า ฟังตลอด สักเทื่อก็ไปขายข้าวขายครัวเจ้า 3 โมงปลายนี่ตื่นละ ตื่นละ แล้วก็ฟัง เดี๋ยวนี้ก็จะออกไปขายข้าวแล้วเจ้า อ๋อ ถ้าแล้วเราก็ไปขายข้าวเองเนาะ เจ้า เป๋นใดขายข้าว ราคาข้าวดีก่อ ข้าวราคามันก็ขายกิโล 35 ตลอด เปิ้นขาย 50 60 บ่เกยได้ขายนะเจ้า อ๋อ เฮาก็เผื่อแผ่หื้อเปิ้นเนาะ อินดูเปิ้น เจ้า เศรษฐกิจบ่ดีเอ๊ะดะ เจ้า ก็ดีละ เป๋นเมตต๋าอย่างนึ่งละโยม เจ้า ก็ถ้าตี้ว่าเฮาไปกึ๊ดหา กึ๊ดเรื่องอย่างอื่นน่ะ เปิ้นตี้คนบ่กึ๊ด เปิ้นนอนหลับ แล้วเฮายังกึ๊ดอยู่หั้นนะ เฮาบ่ถึงมาหลับสักเตื้อเนาะ แม่น เฮาป๋งไปเลยเนาะ แม่น ป๋งไปเลยโยม ถ้าเฮาบ่ป๋งนี่มันนอนบ่หลับ เฮากึ๊ดเรื่องใดเรื่องนึ่งเองนะ อุ๊ย นี่ชอบไปกวาดวัดกวาดวา ถ้าเฮาบ่ได้ไปก็สุมาเต๊อะ ซื้อไม้กวาด ซื้ออะหยังไปหื้อเปิ้นเนี่ย ถวายตุ๊เจ้าพระเณรอี้เนาะ เจ้า เอาไปไว้วัด เวลาถ้ามีเฮาก็ไปเนี่ยก่ะ ดีละ ดีละ อนุโมทนา เป๋นก๋านสะสมสั่งสมบุญเนาะ เจ้า ถ้าเฮาเข้าไปตางไลน์ตางหยังสักเตื้อบ่ตันนี้ไว้ เฮาเข้าอย่างใดอะ อ๋อ หมายถึงอย่างใดก่อ ว่าใหม่ ตี้เฮา ตี้ยายจะ อุ๊ย จะไลน์ไป อยากหื้อหันวัดนั้นๆ วัดอันนี้เนี่ย อันแม่อุ๊ยก่ออันถามลูกหลานผ่อเนอะ ลูกหลานเขาจะแนะนำหื้อนะ มันจะมีอยู่ในอินเทอร์เน็ตนะเนาะ เฮาใค่หันวัดนั้นวัดนี้ เซาะหา เดี๋ยวหื้อเขาจ้วย ก็เดี๋ยวหันแน่นอนเนาะ เจ้า เจ้า สาธุอนุโมทนาตวยเนาะ อยู่ดีมีสุขเนอะ เจ้า ปึ๊ดโทรไปแถมเนาะ เจ้า ปึ๊ดโทรมาเนาะ สาธุ เจริญพร เจ้า อันนี้ก็ปี้น้องคณะศรัทธาโทรเข้ามาบางสายบ่ได้ฮับ สาย 1326 ก็บ่ได้ฮับ โทรเข้ามาใหม่ได้เนาะ ปี้น้องศรัทธาคนยองบ้านเฮา บ้านละปูนเนี่ยก็ยังบ่ได้ยินเต๊อะเนาะ ตังบ้านโฮ่ง เมืองลี้นะ เมืองลี้นะ ตังบ้านท่านะ ตังตั๋วเมือง แล้วก็ปี้น้องศรัทธาหลายตี้หลายตางด้วยกั๋น บ่ว่าจะเป๋นป่าซางก็ดี แต่ป่าซางนี่ฟังในศูนย์นัก แล้วก็บ่ค่อยได้โทรสักเต้าใด บอกว่าอายเขาหั้นนะ อายเขาอะ ถ้าอายอย่าหื้อเนาะ ถ้าอายนะ แต่เวลาเขาโทรเข้ามาเนี่ยก็ร่วมรายการกั๋นได้เนาะ ใผตี้ฟังอยู่เนี่ยเจริญปอนเนอะ โทรกั๋นเข้ามาได้ ขออนุโมทนาเป๋นก๋ำลังใจ๋นะ อันนี้ก็อู้ยองพ่อง ลาวพ่องเนาะ ปี้น้องศรัทธาญาติโยมเจียงใหม่ เจียงฮาย ลำปาง แป้ น่านนะ บางคนก็ถ้าเวลาสัญญาณถึงก็ได้ฟัง เสร็จจากนี้แหม 5 นาทีก็จะได้ฟังหลวงพ่อท่านพระครูวิสิทธิ์ ศิลาภรณ์ต่อนะ อันนี้ก็เป๋นมรดกธรรม น้ำธรรมกำเมืองตี้เปิ้นได้เตสน์ธรรม โอ้ น่าฟัง อาตมาก็ได้ฟังอยู่ตลอด ถ้าบ่ติดธุระหยังก็ฟัง เปิดฟังวิทยุ แต่ก็ฟังมือถือ ก็ครูบาอาจ๋ารย์ทุกต๋น ญาติโยมทุกท่านตี้ออกรายก๋านเนี่ย เฮาฟังได้เนอะ อันนี้เฮาฟังได้เนาะ หมายเลขโทรศัพท์ 7577 ขออนุญาตฮับสาย เจริญปอนโยม เจ้า กราบไหว้สาเจ้า ตุ๊นา โทรมาจากตางใด ดอยหล่อ อ๋อ ดอยหล่อ จ๋ำได้แล้วเนาะ อันนี้เพราะว่าอัน เจ้า ปี้น้องศรัทธาบ้านอื่นเนี่ยเปิ้นได้ฟังได้ฮู้ว่า โทรมาจากตางใดนะ ตี้จริงก็ฮู้อยู่ก็ แล้วโยมน่ะสบายดีเนาะ เจ้า สบายดีเจ้า เป๋นอย่างใด พ่องหมอกควันหลาย ตังดอยหล่อ เออ ก็บ่มีก็ได้อะ ตุ๊น่ะ ก็บ่ได้ไปตางใดนะ อั้น เจ้า ปอกบ้านเฮาพ่อง ตังไปตังเจียงฮายมันน่ะ ไปมาเดินแล้วอะ ไปมาเดินแล้ว มันจะมี เจ้า มันจะมีอันลุ่มหลงเก่ากะ มีตุ๊น่ะ เออ เจ้า เดินแล้วมันเป๋นกุมภานี่มันน่ะมีเตอเนาะ ถ้าจากนี้ไปนี่ เจ้า พายุโซนร้อนอย่างเปิ้นว่านี่ก็บ่แน่เก่านะ แต่ขอมันไปตกตี้อื่น ทะเล มันจะไปมาตกบ้านเฮา ปัดบ้านเฮา ก็กลัวเหมือนกั๋นน่ะเนาะ แม่น โอ้ แม่น ดอกอันมะม่วง ดอกมันลำไยมันหมากล่ำนะ แม่น โอ้ เหมือนกั๋นน่ะ เนาะ ตุ๊น่ะสบายดีเนาะ สบายดีต๋ามอัตภาพเนาะ สุขภาพแข็งแรงดี เปิ้นว่าเป๋นโรคไข้หวัดโคโรนานี่ก็ต้องระมัดระวังหน่อยเน่อ ดูแลสุขภาพเน่อ เจ้า ถ้ามีโอกาส ไปตางใดนะ เจ้า มีโอกาสอย่างใดก็เข้ามาแอ่วนะ น้องเงิกเน่อ ยินดี เจ้า ต้อนฮับกู้คู่กู้คน โยมเขาตวยเนาะ เจ้า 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 บุญก้ำบุญจูนะ เมื่อคืนได้ฟัง เมื่อคืนน่ะเซาะหามันยังบ่ปะอะนะ อ๋อ คลื่นมันมาบ่เถิงอะ 104.5 เนี่ย เสียดายเหมือนกั๋น เพราะว่าคลื่นอื่นเปิ้นเบียดเนาะ เป๋นเรื่องปกติ แต่ถ้าเปิ้นออนไลน์กับอันคลื่นอื่นเนี่ยก็อาจจะได้ยินอยู่ เสียดายเหมือนกั๋น แต่เมื่อเจ๊าเนี่ยชัดเจนดี จ้ะ ชัดเจนดีเนาะ อันนี้ของ 90.75 เปิ้นเนาะ เจ้า อนุโมทนาสาธุการบุญก้ำบุญจู อยู่ดีมีสุขเน่อโยมนาเน่อ สาธุ เจ้า สาธุ สาธุ อันนี้ปี้น้องศรัทธา เป๋นญาติปี้น้องกั๋นเนี่ยเนาะ ลุกจากเจียงฮายมา เพราะว่าคนสมัยก่อนเนี่ย ญาติโยมตังหลาย เปิ้นไปจากละปูนเฮาเนี่ย บ่ว่าแม่ทาก็ดี ป่าซางก็ดี อำเภอเมือง เวียงยอง หยังต่างๆ บ้านโฮ่ง ไปอยู่ตี้เจียงฮายกั๋นหลายนะ ก็เป๋นเก๊าเหง้า ก็คือเจื้อสายคนยองเฮาเนี่ยเนาะ ป้อยอง แม่ยอง ไปอยู่ตังปู๊นปัดถิ่น เปิ้นก็เลยใส่สร้อยยองหื้อพ่องนะ ใผจื้อหยังจื้อเสา ใผน่ะอีเสายองนั่นไงนะ เหมือนกับคนลาวมาเป๋นไปเป๋นเขยบ้านเฮา จื้อหยัง จื้อแก้วลาวนั่นไงนะ ว่ากั๋นอย่างอั้น อันนี้ก็เป๋นธรรมดา ฉะนั้นแล้วบ่ว่าภาษาใดก็ต๋าม ญาติโยมตังหลาย ยองก็ดี ลาวก็ดี ก็ล้วนแล้วแต่เป๋นบ้านปี้เมืองน้อง มีเมตต๋า มีความกรุณา มุทิตา อุเบกขา จุ่งแผ่เมตต๋า เจโตวิมุตติอย่างบ่มีประมาณ หื้อแก่เหล่าสัตว์ตังหลาย ชีวิตของเฮาก็จะมีแต่ความสุข จะมีแต่ความเจริญสมมุ่งมาดปรารถนา เวลาต๋อนนี้หมดลงเหียแล้ว ญาติโยม เสียดาย เสียดายแต๊ๆ เลย ว่าจะเป๋นปี้น้องศรัทธาโทรมากี่สาย ก็ขอขอบคุณอนุโมทนา ตึงตี้ได้ฮับและบ่ได้ฮับก็ดี ขอความผาสุกวิหารธรรมสำหรับผู้ตี้โทรศัพท์เข้ามาและผู้ติดต๋ามรับฟังทุกท่าน จงมีแต่ความสุขความเจริญ คลาดแคล้วต่อโรคภัยโคโรนาไวรัส และขอหื้อทุกท่านมีสุขภาพกายสุขภาพจิตอันสมบูรณ์แข็งแรง ฮิปันมาก๊าปันขึ้น ประคับประคองชีวิตไปในตางตี้ถูกต้อง ต๋ามทำนองคลองธรรม หื้อได้ดวงต๋าหันธรรม เถิงฝั่งแห่งพระนิพพานโดยเร็วโดยพลันทุกท่านทุกคน สำหรับวันนี้ขอนำเอารายก๋าน